시청자 여러분 안녕하세요. 다 이로운 사자초입니다. 이 앞에 큰 소나무가 죽어서 자빠져 있는데요. 한잎버섯이 붙어 있는 것 같아요. 예, 한잎버섯이 맞습니다. 이야, 한잎버섯이 이 큰 소나무에 어마어마하게 달렸습니다. 이쪽에도 뒤에는 더 많습니다. 이야, 완전히 대박입니다. 대박. 여기부터 여기 이쪽에도 여기도 잔뜩 붙었습니다. 와, 이쪽으로 막 쭉 다 붙었는데. 이야, 저 위에까지. 이야, 완전히 대박입니다. 대박. 아따, 소나무가 크니까 막 한잎버섯도 엄청 많이 붙었네요. 이것 좀 보세요. 이야, 이 한잎버섯은 기관지, 천식, 기침, 가래, 그리고 폐질환에 아주 기가 막힌 약재입니다. 야, 완전 대박입니다. 대박. 이야, 이렇게 많이도 나는구나. 야, 이거 다 따면은 100만원 값도 넘게 생겼는데. 야.